మరొకసారి బతుకమ్మ శుభాకాంక్షలు మరియు విజయదశమి శుభాకాంక్షలు. ఎప్పుడు చిన్నప్పుడు చేసినట్టు బతుకమ్మ తర్వాత ఈ తెలంగాణ వచ్చిన దగ్గర నుంచి, తెలంగాణ ఉద్యమం స్టార్ట్ అయిన దగ్గర నుంచి మన యాస, మన సంస్కృతి, మన పండగలు ఇవన్నీ కూడా ఇప్పుడు మళ్ళా మన వాడుకలోకి వచ్చినాయి. ఇంతకుముందు సినిమాలు చూస్తే తెలంగాణ మాట్లాడితే కామెడీకి యూజ్ చేసేది. ఇవాళ తెలంగాణ పాటలేంది, తెలంగాణ మాటలేంది, సినిమా లేకుండా ఎవరు చేసింది? ఇదంతా ఎవరు చేసిరు? కేసీఆర్ చేసింది. ఇవాళ తెలంగాణ అనేది ఆత్మగౌరవ పోరాటం. మా తెలంగాణ మాకు కావాలా, మేము చాలా రిచ్ తెలంగాణ ఇదని చెప్పిండు ఫస్ట్ నుంచి. ఈరోజు అన్నట్టే దేశం మొత్తాన్ని సాదే రాష్ట్రాలల్లో 4వ రాష్ట్రం, చిన్న రాష్ట్రమైన తెలంగాణ ఈరోజు. అదొక్కటే కాదు, ఈరోజు 1 కోటి ఎకరాలు మాగానన్నాం. 1 కోటి ఎకరాల మాగాని ఒక్క 6 ఏళ్లలోనే ఈరోజు 1 కోటి ఎకరాలు దాటించిన మాగాని. ఎక్కడ చూసినా మొన్న మా దోస్తులు వచ్చి ఇక్కడికి నీళ్ళు అందే విధంగా 2000 కోట్ల రూపాయలతోటి ఈ వారంలోనే ఉన్న ఏ ఒక్క పని ఆపనీయలే. ఇప్పటిదాకా ఒక్క మఠంపల్లి మండలానికి దాదాపు 15-20 కోట్లు ఒట్టిగా ఎస్డిఎఫ్లు అయితే డిఎంఎఫ్ నుంచి తీసుకొని వచ్చినాం. ఇది ఒక్కటే కాదు, ఇప్పుడు మనం చూస్తూనే ఉన్నాం. మొన్నటి అడుగుతా ఉన్నారు, హుజూర్ నగర్ నుంచి మట్టపల్లి రోడ్డు బ్రిడ్జి స్టార్ట్ చేసుకున్నాం. రోడ్డు కూడా గుంతలు పడ్డది. ఎల్లుండి నుంచి అవటాల నుంచి 1 వారంలో మళ్ళా రోడ్డు స్టార్ట్ చేయబోతా ఉన్నాం. ఖచ్చితంగా రోడ్డు కూడా మొత్తం వేయబోతా ఉన్నాం. ఇది మన ప్రభుత్వం, మన అందరి ప్రభుత్వం, రైతుల కోసం ఎదురు ప్రభుత్వం, ఆత్మగౌరవ ప్రభుత్వం. కాబట్టి మీరు అందరూ ఈ పండుగలు ఇట్లే సుఖ సంతోషాలతో జరుపుకోవాలని, అట్లనే ఈ సంతోషాలు ఈ తెలంగాణ అంతటా ఉండాలని కష్టపడుతున్న కేసీఆర్ గారి తరఫున, మా తరఫున మీ అందరికి కూడా పేరు పేరున ధన్యవాదాలు తెలియజేస్తూ బతుకమ్మ శుభాకాంక్షలు తెలియజేస్తా ఉన్నా. జై తెలంగాణ.